ยอมือ 10 นิ้ว ตั้งขึ้นวางคิ้ว ก๋ายเก๊าเกศา แตบใต้ผะติตะถะไลรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาบารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี ธรรมะสวัสดี กับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในทุกวันพุธเวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันพุธตี้ 19 เดือนมิถุนายน พุทธศักราช 2567 ก็ได้มาจุจอดลอดเถิงแห่งศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟังหลายคลื่นหลายสถานี ตลอดเถิงศรัทธาญาติโยมตี้ฟังตางระบบอินเทอร์เน็ตก็ดี ศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางเฟซบุ๊กก็ดี ในเฟซบุ๊กสาธุเจ้ารัตนสิริภิกขุ ก็เป๋นเฟซบุ๊กตี้ใจ๊ในก๋านถ่ายทอดเสียง แล้วก็นำไปเกาะสัญญาณ ได้กระจายเผยแพร่หื้อกับศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับรับฟังกั๋นหลายตี้หลายตางหลายคลื่นหลายสถานี วันนี้ก็มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็จะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ศรีวิชัยราชกุมาร ก่อนตี้จะได้สดับรับฟังศรีวิชัยราชกุมารนั้น ก็เจิญจวนศรัทธาญาติโยม เฮาได้มาย้อมจิตย้อมใจ๋ เฮาได้มาไหว้พระกราบพระ ได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นในก่อนเนาะ เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาปอยทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเผตทุกตี้ ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี้ฟองนาน นองนานนอกก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผูกขาแต๊ดินหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จางไห้คายขาบ จ้างงาสับดิน ป๊นน้ำนาตี้ลงพัดพาย ขอจ้างพายหักตบเต้า พญามารฮ้องเอาเอา ปูนกั๋วกราบยอมมือ ขึ้นทูลหัวใส่เกล้า ว่าผู้ข้านี้ ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝน แสนหากองบ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณโกศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม ศรัทธาญาติโยม เฮาได้ย้อมจิตย้อมใจ๋ โดยก๋านได้ปู๋จาพระติตะถลาย รัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน มีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้าเป๋นต้น ก็ถือว่าเฮาได้ย้อมจิตย้อมใจ๋ พร้อมตี้จะได้สดับฮับฟัง พระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์ธรรมศรีวิชัยราชกุมาร ผูกถ้วนตี้ 12 ก็เจิญจวนศรัทธาป้อออกแม่ออกนาบุญกู้ต้าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ศรีวิชัยราชกุมาร ผูกถ้วนตี้ 12 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพ เตสันโต คุโต อาคาโต เตวะจะเน จะลัง อาหันติ สาธะโว โนราสะ ปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า โส โพเตสันโต อันว่าหน่อโพธิญาณยอดซอย ก็ตันถอยจากใค่ ถามพรานไพรปู่เฒ่าว่า ข้าแต่ป้อเจ้านายพราน ต้านแอ่วดงดานป่าไม้ ฮู้เสียงควายดงนา ต้านได้มาจากห้องประเทศต้องแดนใด ขอจุ่งไขกล่าวจี้ หื้อเสียงตี้ต๋ามลายเฮาเนหมายไปสู่ยังตี้อยู่มิถิลา ตางมากาเตียวไต่บอกฮู้ไขว้ สัจจังกั๋นต้านยังหากฮู้ ขอกล่าวโอไขปันเฮาจักผันปิ๊กปอกต๋ามต้านบอกตางไป พรานดงไพรปู่เฒ่าก็ตันเล่าไขจาว่า ลุงนี้นานอยู่ห้องโขงเขตต้องโสรัตนคร สอดดงดอนป่ากว้าง เปื้อข้าจ้างเอางา วันนี้นาเตียวสอดโผดมารอดตี๋นดอย หันยังฮอยตี๋นจ๊างดูใหญ่กว้างเหลือหลาย เป๋นจ๊างปายแน่มันงาบ่สั้นยาววา มันหนีมาจากหมู่หมอมีกู้ปังปาย มันผันพายเตียวไต่ฮอยเก่าใหม่แกมกั๋น สองสามวันไปนามันเตี้ยงกว่าขึ้นมา เฮาจึงดาแต่งสร้างแป๋งยังห้างเซาสาบนสาขางาไม้ตี้จิ่มไก๋ตางมันตางภาย ผันเตียวต้องไปสู่ห้องเวียงใจ๋ หรือดงไพรป่าไม้ลงฮู้ไขว้ สัจจังกั๋นเกิดหวังไปสู่ยังตี้อยู่มิถิลา อย่าไก๋กาดันเถื่อนบ่มีเปื้อนเดียวดาย อันตรายฮ้อนไหม้จะเกิดได้มีมา คือสัตว์นานาตั๋วฮ้ายยักษ์ต้องภัย ภัยสนโจรตะลนหยาบจ๊า จากข้ามคาราเว เฮาดงเลป่าไม้ ฮู้เสียงควายดงขวาง ฮู้จักตางโจเซน ฮู้หลีกเว้นโผยภัย จงอดใจ๋อยู่ถ้าบ่เนิ่นจ๊าหลายวัน ก๋านเฮาหันยังจ๊างสมใฝ่อ้างกินตานา เฮาจักปาไปสู่ยังตี้อยู่เวียงใจ๋ หน่อจอมไตหนุ่มเนาฟังพรานเฒ่าไขปัน ก็หันตันแจ้งตี้บ่มีตี้สงสัย จึงอดใจ๋อยู่ถ้าอยู่ต๋ามกำปู่นายพราน พรานใจ๋หันปู่เฒ่าก็ปาเจ้าบุญนา ขึ้นลูกขาห่มกว้างจอดอยู่ข้างปายบนแลนา ปุณณาเตวะเสกั๋นวันโลนลงเจ้าพรานปู่เฒ่าดงเร ก็คือหน่อมุนีบุญกว้างอยู่บนห้างลอดละ มันตื้อปืนยานาไม้ตังเครื่องใจ๊เดินดงกับตังโกงธนูใหญ่สายหนังใส่หึกเหนียว แล้วรีบเร็วกาพรากลงมาจากโลกา ก้อยก๋ายก๋าเยาะหย่องลันเตื้อนทองดงไพร เปื้อจักไปอยู่ต้าญิงจ๊างป่า เอางานยามนั้นนา มาจิ้งจอกหาญพรานออกเตียวไป ก็คะนิงในสันที บ่มีตี้สังกาว่าพรานดงนานิสัย เตี้ยงส่อใส้ได้ญิงยังกระติงแลดจ๊างสัตว์ป่ากว้างดงตันกั๋นตั๋วมัน ญิงในลอย่อมลาสักไว้ดีหลี เอาจิ่นนี้ดีกว่าหาบเต็มบ่าปอกแหง สะล่างแดงปอดใสย่อมละไว้เหนือดิน กูเตี้ยงได้กิ๋นยังซากต๋ามใจ๋ หากประสงค์จิ้งจอกดงมาป่า ก็จอมกว่าตวยไป พรานดงไพรไปรอด เตจ๊างสอดไปมา ก็สัตว์ต๋าหันใส่ยังจอมปวกใหญ่ หิมตางพรานดงขวางบ่อนจ๊าเข้าลี้อยู่ท่าดาญิง บ่คะนิงเกิดไขว่ยังภัยยะใหญ่ตังหลาย อนตรายปืนอาบยาหมาย ดังไว้ตังธนูใหญ่ใส่นางเต้า กึ๊ดหวังจักฆ่ายังจ๊างป่าเอางา ยามนั้นนาจ๊างเถื่อนบ่มีเปื้อนปังไป ตั๋วเดียวดายดันป่ามาซื่อนา นายพรานพรานดงดานใจ๋หยาบ ปกปืนอาบยายาม วางลงต่ำใส่ไว้แนวธนูใหญ่ยิงไป เสียงดังไกล มีก้องสนั่นของดงดำ ปืนยายำเล่มใหญ่ไปถูกใส่ปายสานจ๊างดงดานของแสนบ่ตันแล่นพลันหนีดับอินทรีย์ก้อยกาดจีวิตขาดสะปาน ย้อนเสียงดังมีก้องสนั่นของดงดาน อันนายพรานบาปใบ้ยกธนูใหญ่ยิงไป งูเห่าในจอมปลวกมันกาสวกโกธา พดออกมาบ่อนจะตอดพรานป่า บัดเดี่ยวพรานดงเขียวลมเต้าเด่นดาดาวนอนหงาย ปืนยาหลายกำไว้ลวดถูกใส่งูดำ ปิดยายำไว้ว่องแล่นสู่ห้องหัวใจ๋ งูดงไพรข้าวขาดจีวิตขาดตันตาตังสามขา นั้นเล่าคืองูเห่านายพราน จ๊างปายสานตั๋วใหญ่ไต่พร้อมควายจอมกั๋นมาดงตอน จิ้งจอกก้อยถมออก มาดูหันยังงูสวกกาตั้งพรานป่าใจ๋หาญ จ๊างปายสานตั๋วใหญ่ไต่พร้อมควายสามขา มันพิจารณาผ่อก้อยใจ๋จืนจ้อยยินดีว่าโจ้กูมีหลายหลาก บอกกั๋นอยากเครื่องกาจ๊างตั๋วนี้นา ตั๋วใหญ่อาจกิ๋นได้เมินนาน ส่วนนายพรานนี้เล่ากิ๋นค่ำเจ๊า 3 วัน งูดงตัดนี้ใส้ 2 วัน ควายเป๋นไม้สายธนูนี้นา แถมเล่าเป๋นหนังเก่าคอควาย ฮึกใหญ่หลายแต่ใส้กิ๋นอิ่มได้วันเดียวกั๋น กูเหลวกั๋นกาบยังเจื้อกหยาบ หนังควายกิ๋นยังสายธนูใหญ่ หื้ออิ่มใส้ปอวัน หมาดงตันบ่จะรีบกับกว่าสายธนู หมอบลงจูตื่นญาติสายธนูขาด บัดเดี่ยวขาดธนูเร็วไวว่องสะเด็นดีดต้องหัวหมา มาดงหนาโลภมาก บ่ตันพรากหนีไกล ก็ต๋ายไปบ่จ๊า พร้อมตั๋วหน้าเจ้าจุมแลนา โส โพธิสัตโต ส่วนโพธิสัตว์ต๋น บุญกว้างอยู่บนห้าง หล่อหล้าผ่านดงหนา ผู้เฒ่าไปแต่เจ๊ายามงาย บ่พลันผายปิ๊กปอก ไหว้หน้าออกคืนมา ยินสังกาหลายแล บ่แจ้งแน่สัจจัง เสียงธนูดังมีก้องสนั่นฮ้องดงตัน แต่ยามวันเมื่อเจ๊า ผ่านผู้เฒ่าดงหนา บ่ไกลกาคืนสู่ยังตี้อยู่ ปังเศร้าต๋นคิงเหล่ายอดซอย กึ๊ดข้าก้อยในใจ๋ว่า เยียวมีภัยมาต้องได้ แห่งห้องสันดานต๋นนายพราน ใจ๋กล้าต๋ายความหน้า เมื่อมอนก๋างดงดอนป่าไม้ จึงบ่ได้คืนมา ก๋านพิจารณาเมียนแล้ว เจ้าหน่อแก้วคำใจ๋ ก็ผ่านผายรีบฮ้าวลัดดันดาวดงไพร ตวยค่อยไปจะใจ๋ลัดฝูงไม้เฟยนา บุญล้อมข้าแฝงหญ้า บ่เนินจ๊าเถิงนาน ก็หันนายพรานป่าไม้ จ๊างปายใหญ่งางอน หมาดงดอน จิ้งจอกงูเห่าออกเสียฮู มาต๋ายจู๋พร้อมหน้าอยู่ก๋างป่าดงลี หน่อมุนีน้อยเนตร ยินสังเวชเหลือหลาย ว่าจ๊างปางปายต๋าย ก้อยกาดย้อนประมาทละสา ผ่านมรณามวยหมอน ย้อนโมฆะบอดบังอำ โลภะหนำยังไว้ บ่เกิดไขว้อนตราย งูเห่าต๋าย นั้นโสดย้อนไหลโหดเด่นเล หมาดงเลความหนา ย้อนโลภะก้ากุมใจ๋ หน่อจอมไตรบุญใหญ่ คะนิงไขว้ไปมา ก็เอาปืนยาหน้าไม้ธนูใหญ่ เจียงคานดาบนายพรานเตียนกา บุญดันป่าบัดเดี่ยว เปื้อปอกเหลวคืนสู่ยังตี้อยู่ เมนธิลาตางมักกา เตียวต้องบอกฮู้จ้องตางไป เต้าตัดใจ๋ดันป่า เอาซื่อหน้าเป๋นตาง ลัดดงขวางจะใจ๋ ต๋าวันใหญ่ลงแลง เจ้าจอมแปงดันสอด จึงโผดไปลอดศาลา แห่งต๋าปะสาผู้เฒ่า คือว่าเจ้านาลันตาละสีแลนา กั๋นไกลกาไปลอดเถิงตี้จอด ลันสีหน่อมุนีหนุ่มเนา ก็รีบเข้าไปหา ยอมือสากราบไหว้ เขานั่งใก้จะถาม โดยกำงามบ่เศร้า ต๋ามฮีตเก่าโบราณว่า กัญเจโน โพโต กุสลัง กัญเจ โพโต อนามายัง ดังนี้เป๋นเก๊าว่า ข้าแต่เจ้า ถ้าลงธรรมต้านอยู่ดงดำป่ากว้าง เปื้อก่อสร้างปารมี ยังสวัสดีจะใจ๋ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาด ก๋านยาสัตว์ปาลา ตั๋วกาบ่ไหวหน้ามาจู จุ่มหมู่งูน้อยใหญ่ บ่มาใก้เบียดเขว ยุงเหลือบมีหลายแหล่ บ่บินแผ่มาหา จุ่มพาลาลูกไม้ยังหาได้ ปอสันจะลือต้านสามวาจานัง สุตวา ส่วนราศีผู้เฒ่า ได้ยินเจ้าจะถาม ก็กล่าวกำงามตอบถ้อยว่า ดูราใจ๋หนุ่มน้อยแดนไก๋ เฮาอยู่ในป่ากว้าง เปื้อก่อสร้างบำเพ็งธรรม เมินนานนำแต่ใส่ บ่เมื่อยไข้หนาวใน สัตว์ในภัยตั๋วฮ้าย บ่ต้องพ่ายมากาย เหลือบยุงลายเหลือแหล่ บ่บินแผ่มาตูจูตังหมู่ งูน้อยใหญ่บ่มาใก้ ก็ต๋ามมูลผลาหลายหลาก หาบ่ยากเหลือฉัน จีดงตันกล่าวแล้ว บ่ขาดแคล้วสังกา พิจารณาสันติว่า จายผู้นี้เป๋นใผ อยู่แดนไก๋หรือใก้ ตันป่าไม้มาจู ลักขณะดูองอาจ งูฉลาดปฏิสันถาร บ่ใจ้พรานป่าไม้หรือพรานไต คนในฮ้อยเป๋นสายใย ต้านเต้าต๋นผาบดาวปลา หรือเป๋นวงศาจะเจื้อแห่งนักปราชญ์อาจ๋ารย์ จีดงตันกึ๊ดแล้วก็ถามหน่อแก้วบุญภายว่า ดูรา จายหนุ่มเนาตั๋วแห่งเจ้าจื้อสันใด เป๋นลูกใผนั้นโสด เจื้อเงาโคตรได้จาสันใด มาดันเถื่อนบ่มีเปื้อนเดียวดาย เฮานี้หมายใค่ฮู้ จุ่งกล่าวโอตามี หน่อมุนียอดซอยก็ตอบถ้อยไขจ๋า หื้อต๋าภาษาผู้เฒ่าฮู้แต่เก๊าเถิงปาย โดยปริยายหลายแล บ่เว้นแว่บทใด แล้วจะไขต๋ามเล่าว่า ข้าแต่เจ้าต้านหลวงญาณ อันว่านางนงคานน้อยอ่อนงาม จะจ้อนสีไหว้การาชจะยากแห่งข้า ได้พรากหน้าเสียก๋านก๋างดงตันเถื่อนทอง บอกฮู้จ้องตังไป สะหลีนงไหว้มวยม้างก๋างป่ากว้างดงดอนหรือเตียวจอน ดันสอดโพดมารอดสาลานางไก่กาบ่ายหน้าเข้าสู่ป่าแดนใด กั๋นเจ้าสินใสหากฮู้ ขอกล่าวโอตามีแด่เติมเมื่อนั้น นาลันตาราศีผู้เฒ่าก็บอกเล่าไขจ๋าลำดับมาแต่ต๋อนตี้สืบสนเถิงปายว่านางบุญภายยศใหญ่ คือนางนาฏไท้สีไหว้กา ตุ๊กข์เคืองกาหลายหลาก ย้อนเจ้าพรากหายคน นางมาวนปันบาบุญดันป่าดงดอน ได้เตียวจอนมารอดเถิงตี้จอดสาลา เฮาได้จ๋าถามข่าวนางก็กล่าวไขปัน หากเหมือนกั๋นแต่เล่าดังกำเจ้าเดเล นางเคืองขีบ่น้อย น้ำต๋าย้อยลำไหลได้จากไขแน่มันว่าจากบุญดันดงไพร ไปลอดเวียงใจ๋เตดตองโขง เขตห้องมินทิลายาม จากลาละภาคออกไปจากอาสรม นางอุดมหน่อเนาได้ฝากปิ่นเกล้าคำแดง เป๋นของแปงก้าใหญ่กับผ้าใจ๊สบายนาง ดูเบาบางวิเศษมาจากเขตกาสี นางไขว่าตี้สังไว้ว่ากั๋นเจ้าหน่อไท้บุญขวาง ผัวแห่งนางหลงป่าบ่ความนา เมื่อมอนก๋างดงดอนเถื่อนทอง บุญจักจ้องปาไปเถิงศาลาตี้จอดแห่งเจ้ายอด ถ้าลงธรรมขอไขกำกล่าวโอ้ หื้อผัวข้าฮู้ต๋ามมีว่าข้าหนีดันเถื่อนบ่มีเปื้อนเดียวดาย หมายผันผายเตียวไต่ไปเมืองใหญ่เมนติลา ขอตาปะสาเป๋นเจ้าเอาปิ่นเก๊าคำแดง ผ้าผืนแปงก้าใหญ่อันข้าใจ๊สะใบายเข็ง หื้อเจ้าบุญเป็งผัวข้าผ่อตางหน้าแตนตั๋ว เปื้อหื้อผัวข้าฮู้ว่าข้ายังอยู่เป๋นคน กั๋นกุศลจาติแล้วบ่ขาดแคล้วโตยตาน เตี้ยงปากั๋นไปหน้าบ่เนินจ๊า เถิงนานจี้ดงดานบุญใหญ่กล่าวเสียงไขว้สุดกำ ก็เอาปิ่นคำบ่เศร้า เกยเสียบเกล้าผมนางสะใบายบางวิเศษ หื้อเจ้าน้อยเนตรบัดเดี่ยวแลนา ตังทิสวาราชากุมารโล ส่วนหน่อปุทธาหนุ่มนา คือว่าเจ้าศรีวิชัยกุมารหันอลังก๋านเครื่องยองแห่งนางนาฏน้องศรีไวยา ซ้ำเครื่องกาโศกเศร้ายิ่งกว่าเก่านานา โศกตุ๊กขำซ้ำซ้อนไหลหลั่งคอนหอนหลั่นไทย เป๋นดังไฟก๋องใหญ่ลามแวดไหม้เผาต๋นใจ๋เววนป่านกว้าง ดังจักม้างมรณา ลิล่ำจากล่าวถ้อย น้ำต๋าย้อยเป๋นสายบ่ฮู้ละอายเปิดหน้าแก่จีปาตันลงญาณจีดงดานปูนเฒ่าเล็งหันเจ้าบุญมีตุ๊กข์เครื่องขีลำตี้จิ่งกล่าวจี้ต๋ามธรรม ว่าดูราหนอขอคำยศใหญ่จงเกิดไขว้ธรรมดาสังขารละมวลหมู่บ่ตั้งอยู่อนิจจัง บ่จีรังมันเตี้ยง ฮู้ความเงี่ยงไปมา ฮู้เพทาแตกมาง ฮู้ภาคข้างไขนิรังเตื้อมีหลายหลากลางเตื้อลำบากตลอด ลางเตื้อนั่งบนคอจ๊าง ลางเตื้อย่างดินดาย ลางเตื้อเป๋นนายยศใหญ่ ลางเตื้อเป๋นข้าใจ๊กระตำก๋าน ลางเตื้อเจยบานจื้นจอย ลางเตื้อต๋ามก้อยเครื่องกาด ลางเตื้อสมภารธนาเกิดไว้ ลางเตื้อบ่ได้ดังหวัง อนิจจังเกิดก่อน ตุ๊กข์เกิดซ้อนตวยมา คนนานาในโลกโศกตุ๊กข์โศกสูญกั๋น กรรมใผมันสร้างไว้บ่เว้นได้ เด่นเลหนอมุนีหนุ่มเนา ได้ยินเจ้าต๋าปะสา เตสนากล่าวแก่คือฮู้แน่ต๋ามธรรม ตุ๊กข์นานำก่อนกี้ก้อยหลีกลี้บางเบา อดบรรเตายื่นกั๋นตัดบ่ได้ดังหมาย ย้อนต๋นจายยศใหญ่ยังเตียวไต่สงสาร มีสมภารไปกว้างผงก่อสร้างปารมี ยามตุ๊กขีตางแก่นถมตางแน่นหรทัย แม้นพญาไว้องอาจฮู้ฉลาดนำหน้า อวิชชาตั๋วใหญ่มาเกิดใก้บังอำ ลวดวางตำละตอดลืมกึ๊ดรอดธรรมดา อุเบกขาผะเสริฐบ่บังเกิดตวยตันหนอ ก็จันหนุ่มเนาคือว่าเจ้าศรีวิชัยกุมารเตียวสงสารโลกใต้ ตุ๊กข์เอาไม้เครื่องกาดย้อนเพทากาดก้อยจากเมียยอดซอยลอมแปงสองต๋าแดงเป๋นเลือดหอนไม้เดือดเลนลน กั๋นจีไพศาลกล่าวจีคือแจ้งตี้ต๋ามมีอดขันติ ยืนไหว้แล้วน้อมไหว้จะถามด้วยกำงามบ่เศร้า ว่าข้าแต่เจ้า ถ้าหลงญาณนางนงคานก้าพรากออกไปจากศาลาเข้าดงหนาเถื่อนทองไปตัดจ้องตังใด ขอจุ่งไขกล่าวโอ้หื้อได้ฮู้ต๋ามมี จีดงเลปูนเฒ่าก็บอกเล่าไขจ๋า จีมักกาเตียวไต่ คือแจ้งไขว่ตังเตียวเจ้าก็เลวบ่อนจะ ถือเอาผ้าสบาย ปิ่นคำใส่เสียบเกล้าแห่งนางนอนลาสมสันเลแล้วลาละสีบุญใหญ่เข้าป่าไม้ดงดำไปต๋ามกำบอกเล่าแห่งต้านเจ้าทรงญาณ หน่อผู้บานรีบหาวลัดด่านดาวดงไพร อิดเหลือใจ๋บ่อนจอดต่อเต้ารอดยามแลง ต๋าวันแดงหย่อนคอยลับดอยน้อยเขาเขียว จิ่งจักเตียวไปไก๋ตี้เก๊าไม้โพธิ์สาไล หันตางไปสองแง่บอกฮู้แน่สัจจังหน่อ พุทธังบุญใหญ่ก็เกิดไขว่คะนิงใน ว่าต๋าวันใสตกต่ำดามืดค่ำ จ๋นต๋าควรเศร้าสารยังจอด คือหิวหอดไหมคาย เถิงยามหงายผูกเจ้าก้อยไต่เต้าเตียวไปกั๋นคะนิงใน เมี้ยนแล้วก็กาดแก้วลีลาไปเศร้าสารยังจอดปื้นเก๊ายอดโพธิ์สาไล ปุณณเตวะเสกั๋นวันหลนหลวงเจ้านกแขกเต้าจื้อสันจีวี หันหน่อมุนียศใหญ่จอดอยู่ใต้ลุกขา ยินสังกาใค่ฮู้ว่าจักไปสู่แดนใด จิ่งบินลงไปตี้ไก๋จับง่าไม้จะถามว่า ดูราจายลามเหย หนุ่มเนาตั๋วแห่งเจ้า สันใดจักกาไก๋เตียวตอง ยังรอดห้องได้จะผ่อ หน้าต๋าต่ำก้อยบ่จืนจ้อยไก๋กา สังจักปานถูกต้องในแห่งของขอหลานไทยหน่อจอมไตยอดซอย จิ่งตอบถ้อยไขกำ คือนกดงดำแขกเต้าฮู้แต่เก๊าเถิงปาย โดยปริยายหลายแล บ่เว้นแว่บทใดแล้ว จะไขถามเล่าว่า ดูรา นกแขกเต้าดงตาล เฮายังเจ้ายังขันและฮู้ว่านางเก๋ณฑ์โกสีไว้กาได้ไก๋กาเตียวตอง ไปสู่ห้องแดนใด ขอจุ่งไขกล่าวโอ้ คือข้าฮู้ต๋ามมีข้าเคืองเข ไม่แมดบอกฮู้ขาดเกินวาน ย้อนใจ๋พานกึ๊ดรอดเถิงนางยอดจายา จิ่งโตยมาจั้นใจ๋มาหล่อนก้อยโพธิ์สาไล หันตางไปสองแง่บอกฮู้แน่สัจจัง เป๋นตุ๊กขังขิวขอด จิ่งยั้งจอดเศร้าสา ขอคุณากล่าวโอ้ คือข่าวฮู้ตางไป นกดงไพรแขกเต้าจิ่งบอกเล่าไขจ๋าว่านางสีไว้กานั้นไส้ เฮาหากได้เกยกั๋นเมินหลายวันเมื่อก่อน นางน้อยอ่อนโพดมาได้เศร้าสานอนจอดอยู่ปื้นยอดโพธิ์สาไล นางได้ไขกล่าวโอ้ว่าจักไปสู่ราชธานี แห่งพระผู้มียศยาวต๋นผาบดาวมิถิลา เขาได้จากกล่าวเจ้คือคู่ตี้ตังเตียวนางต๋าเขียวแว่นฟ้า ก็พรากหน้าลาไปกั๋นหนอ หอใจ๋ยศใหญ่ออกเตียวไต่ต๋ามตางลัดดงขวางไก๋โหดได้ 7 โยชน์เป๋นหมาย มีบ้านหลายใหญ่กว้าง คนอยู่สร้างนำหน้ากั๋นไก๋กาไป ลอดไปยังจอดเฮือนใด จุ่งจักไขถามข่าวเขาเตี้ยงเก่า ไขปันหนอ หอจั๋นหนุ่มเนาฟังนกเล่าไขจ๋า โสมนัสสะจุ่มจื้นปีติตื่นยินดี กอดลานกดงลีบ่จ๊าออกเตียวกว่า ผายผานโดยเร็วปานรีบหาว ลัดด่านดาวดงไพร ค่ำตี้ไหนนอนจอด แจ้งแล้วสอดไปผันไปตังวัน จัดใจ๋บ่ยังไว้วันใด ตาตาในกาละนั้นเล่า ยังมีปู่เฒ่าขายหลัว มันเอางัวเกยใจ๊ลากเกวียนใหญ่ ผายผันเข้าดงตันป่ากว้าง ไปลอดข้างสะหนอง ผ่อดูหมองเจ้นล้ำบ่มีน้ำและปา มันลงมาตี้ไก๋ขันจักเข้ใหญ่ตั๋วลายดา จักต๋ายมวยมอดบ่อาจรอดนั้นไป ย้อนน้ำในหนองใหญ่แห้งขอดควายเหลือดิน ขาสังกิ๋นยินยากดูลำบากนักหนา ยินคุณนาบ่น้อย ว่าควรนำไปป่อยนาตี้ ตี้น้ำมีหลายหลาก หื้อป๊นจากตางต๋ายนา บุญหลายประเสริฐเตี้ยงจักเกิดโตยมา ดังกำจ๋าว่าไว้ ว่าสัตว์ใหญ่ได้บุญควรก้ำหนุน อย่าจ๊านำมันกว่าบัดเดี่ยว กึ๊ดใจ๋เร็วบ่อนจะป้อก๊าขายโล ก็คืองัวตังกู้ก้าเกวียนอยู่ลอนละ มันไก๋กาไปไก๋ มันมัดจักเข้ใหญ่สับปันแล้ว ยกมันขึ้นใส่บนเกวียนใหญ่แล้วไว ตี๋งัวไปรีบเข้าไปลอดดาวนั้น ตี้น้ำใสดีสะอาดดู บ่ขาดบกบางอยู่ฮิมตางก๋างป่า คนเตียวกว่าไปมา ปู่จะลาไปลอดตังเกวียนจอดบัดเดี่ยว ป่อยงัวแล้วบ่อนจะหื้อกิ๋นหญ้าต๋ามมี มันยินดีแต่ใส จะยกจักเข้ใหญ่เร็วไวแล้ว นำไปวางไว้ตี้จิ่มใก้วางทาน ใจ๋เจยบานลำหม้อแก่เจื้อกออกเร็วปาน เปื้อหื้อมันว่ายนาลงสู่ต้าวางใส สัตว์จั่งไรใบบอดบ่กึ๊ดรอด หันกุนใจ๋ตะโลน คึกหยาบเก่ากำลาปูนโก ว่าดูราป้อก๊าขายหลัว ปู่เฒ่าเมืองนี้เล่า ตะโลนมัดเอาต๋นกูลาก หื้อลำบากนำนา กูนี่นาจักกาบกืนสวาบตังตั๋ว ป้อก๊าหลัวปู่เฒ่าก็ตอบเล่าไขจ๋า ว่าสองเฮาลานิสัยบ่ฮู้ใค่กองธรรม ควรเอากำผู้ฮู้มากล่าวอู้ ตัดความจริงสมต๋ามแบบเบา คอยฮีตเก่าประเพณีกั๋น กูมีเป๋นแก่น กูบ่แล่นไปไหนจักเร็วไว บ่จักหื้อมึงกาบคว้าคบกิ๋นแลนา เอวังวุตเต ก๋านป้อก๊าหลัวผู้ใหญ่กล่าวเสียงควาย สูญไปจักเข้ลายหนังหยาบ หวังได้กาบลงคอบ่ละลอเนิ่นจาก็ตอบต้ากำไปว่า จุ่งต๋ามใจ๋มึงบอก กูบ่นอกเสียธรรม จักต๋ามกำผู้ฮู้มากล่าวอู้ ตัดความก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณาวิเศษ จากของเขตศรีวิชัยราชกุมารผูก 12 ก็บังคมสมเร็จเสน่ห์ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ก็ได้ปริปูรณังเป๋นตี้เรียบร้อย ธรรมนี่ก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยม โอ้ สองหน้าเกือบเต๋มนา อันว่าธรรมศรีวิชัยราชกุมาร ยาวกู้ผูกเนาะ ศรัทธาญาติโยม ยาวกู้ผูก กู้ผูก ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายกั๋นแถมครั้งนึ่ง เพราะเวล่ำเวลาก็เหลืออยู่แถมประมาณ 30 กว่านาทีนะ ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมศรีวิชัยราชกุมารนี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงว่า ยังเจ้าศรีวิชัยราชกุมารเนี่ย ซึ่งเป๋นหน่อโพธิสัตว์ ก็ได้ถามพรานว่า โอ้ ป้อพรานเหย ต้านอยู่ในป่าในดงตี้นี่นี่ ต้านฮู้หมดว่าตางจะไปตี้ใด ตางจะไปตี้หั้นตี้นี่ ต้านฮู้ก่อว่าตางตี้จะไปเมืองมิถิลานี่ไปตางใด ต้านนายพรานก็เลยตอบว่า โอ้ ลุงอยู่ตี้เมืองโสรัฐนครนี่นะ อยู่มาหมดอะ บ่ว่าจะเป๋นป่าน้อยป่าใหญ่ ลุงนี่ก็ได้เตียวไต่เนาะ ได้เตียวไต่ ได้อู้ได้จ๋า ได้เซาะหาหนตางนี่ นักล้ำนี่ มาวันนี้นี่นะ เตียวมาในป่าในดงนี่ เปื้อตี้จะมาพดมาสอด เพราะว่าหันยังฮอยตี๋นจ๊างเนาะ พอห่อฮอยตี๋นจ๊างนี่ก็ โอ้ เป๋นฮอยตี้มีอันใหญ่เนาะ เป๋นฮอยตี้มีอันใหญ่ จ๊างตั๋วนี้นี่ บ่ใจ้เป๋นจ๊างธรรมดาเนาะ บ่ใจ้เป๋นจ๊างธรรมดา เป๋นจ๊างตี้มีงวงมีงาอันยาวอันใหญ่แน่นอน มันหนีจากหมู่มา มันเตียวมาเนาะ มันเตียวมาตั๋วเดียวเนาะ มันเตียวมาตั๋วเดียวแล้วก็จะเยียะจาใดนี่ จะเยียะจาใดก็เลยได้ เปิ้นฮ้องว่า ตวยฮอยเนาะ ได้ตวยฮอยจ๊างไป ตวยฮอยจ๊างไปอะ ศรัทธาญาติโยม บ่ว่าฮอยใหม่ฮอยเก่าได้ 2-3 วันแล้ว ก็เฮานี่สมควรตี้จะได้แต่งได้สร้างได้แป๋งเนาะ ได้แต่งได้สร้างได้แป๋งยังฮ้างอยู่บนต้นไม้ เพราะว่าเฮาอยู่ตางลุ่มตางปางนี่ โอ้ มันอันตราย กั๋นว่าจะเดินตางนี่ไปสู่ยังเมืองมิถิลานี่นะ มันเป๋นหนตางตี้เดียวดาย เป๋นอันตราย ก็บ่ว่าจะเป๋นสัตว์สิ่งหิ่งห้อย จะเป๋นยักษ์เป๋นภัยเป๋นโจ๋รเนาะ ได้มาค่ำฆ่าลาวีเนาะ ได้มาค่ำฆ่าลาวีอยู่ตี้นี่นี่ โอ้ นี่ เลยมาเป๋นตุ๊กข์นา อีหลง เลยมาเป๋นตุ๊กข์ ก็เลยได้อยู่บนฮ้างนี่เหียก่อน อยู่บนฮ้างนี่เหียก่อน แล้วข้านี่จักปาเอาเจ้านี่เดินต้าเดินตางไปสู่เวียงมิถิลา เจ้าศรีวิชัยราชกุมารกั๋นได้ฟังนายพรานแล้วก็หันไปเนาะ หันไปต๋ามตี้ ต๋ามกำตี้นายพรานได้บอกได้อู้เนาะ นะ นายพรานได้บอกได้อู้ก็อดใจ๋อยู่ไป นายพรานนั้นก็ปาเอาเจ้าศรีวิชัยราชกุมาร ได้ขึ้นไปบนต้นไม้ ไปแป๋งฮ้างเนาะ ไปแป๋งฮ้างแป๋งแต๊ะ เปื้อตี้จะเอาไว้อยู่ ว่าถ้าอยู่ในปื๊นดินนี่ เอ้า มันเป๋นอันตราย ก็เลยแป๋งฮ้างไว้บนต้นไม้ เอาไว้หลับไว้นอน เอาไว้รอ ก๋านวันพูกเมื่อเจ๊ามานี่ ปู่พานเฒ่าก็บอกหื้อเจ้าศรีวิชัยราชกุมารนี่ได้อยู่บนฮ้างนี้รอ ส่วนมันนี่ก็ถือปืนยาหน้าไม้ ตังเครื่องใจ๊เดินดงกับตังกงธนูอันใหญ่ ได้ใส่สายหนังไว้ ซึ่งเป๋นสายหนังอันกึกอันหนาอันเหนียวเนาะ ได้เดินลงจากฮ้างไป ลงจากต้นไม้ไป ก้อยเหยาะก้อยหย่องเดินลัดในป่าในดงในไพรไป เปื้อว่าจะไปรอญิงจ๊าง ยามนั้นนี่ หมาจิ้งจอก ศรัทธาญาติโยม ก็หันนายพรานออกไปก็กึ๊ดในใจ๋ว่า โอ้ นายพรานนี่ต้องไปเซาะไปยิงยังกระทิงแรดจ๊างสัตว์ป่ากว้างดงตันแน่นอน กันว่ามันยิงแล้วนี่ มันก็จะเถือจะแถก เอาจิ๊นดีๆ ไป ส่วนว่าจะเป๋นก้าง เป๋นก้าง เป๋นดูก เป๋นไส้ เป๋นปูมนี่ มันก็จะเอาละไว้เหนือดินนี่ มันจะเอาละไว้เหนือดิน มันก็จะเป๋นอาหารของเฮา เฮาก็บ่ต้องได้ไปเซาะไปหาอะหยังสักอย่างแล้วนี่ หมาจิ้งจอกนั้นก็กึ๊ดอย่างอั้นแล้วก็ด้อมด้อมด้อมตวยไปอะ ศรัทธาญาติโยม ด้อมด้อมด้อมตวยไป พกไปตวยไปกับนายพราน จ๋นนายพรานนั้นไปรอดตี้จ๊างนั้นอยู่เนาะ ก็ไปสัตตาหันยังจอมปลวกเนาะ ยังจอมปลวกใหญ่นั้น นายพรานก็เข้าไปลี้ไปซ่อน บ่กึ๊ดเถิงภัยยะอันตรายอันใดอะ ศรัทธา ก็ยกเอาปืนยาเนาะ ยกเอาธนู เอาใส่สายหนังแล้วกึ๊ดหวังตี้จะฆ่าจ๊างอย่างเดียว ยามนั้นนี่ ศรัทธาญาติโยม จ๊างเถื่อนจ๊างปังปายตั๋วนั้นอันมีงาอันยาวอันงาม เตียวมาตั๋วเดียวบ่มีเปื้อนหยังสักอย่างอะ เตียวมาซื่อหน้า เตียวมาซื่อหน้านายพราน พรานคนนั้นก็หันจ๊างแล้วก็ยกปืนยายำวางไว้ น้าวธนูเนาะ น้าวธนูอันใหญ่นี่ยิงไปปะโต้ เสียงดังหมี่ก้องไปทั่วห้องป่า เสียงดังสนั่นปานปื๊น ลูกธนูนั้นก็ไปโดนใส่จ๊าง จ๊างตั๋วนั้นก็บ่ตันแล่นหนีไปตางใดอะ ก็เลยได้ต๋ายไป ก็ย้อนว่าเสียงของธนูนั้น ศรัทธาญาติโยม ธนูหน้าไม้มันสะท้านสะเทือนเนาะ มันไปสะท้านสะเทือนใส่งูเห่าอยู่ในจอมปลวก งูเห่านั้นก็ออกมานะ มาซกมาขบยังพรานคนนั้น พรานคนนั้นก็เลยต๋ายไป ศรัทธาญาติโยม เนี่ย เป๋นกรรมนะ ศรัทธา เนี่ย งูเห่านั้นก็มาขบเอา ขบเอาพรานคนนั้นต๋าย กันว่าพรานก็ต๋าย จ๊างก็ต๋าย หมาจิ้งจอกตั๋วนั้นนี่ก้อยออกจากป่าจากดงมาผ่อ ก็มาหันยังตึงงู มาหันยังงูอันในตี้มาขบนายพรานนั้นก็ หลังจากนั้นนี่ก็ได้ งูนั้นก็ต๋ายอะ ศรัทธาญาติโยม งูนั้นก็ต๋าย หมาจิ้งจอกนั้นก็มาพินิจพิจารณาว่า โอ้ มันเป๋นลาภปากแล้วเนาะ มาเป๋นลาภปากของเฮานี่ อันว่านายพรานนี่กิ๋นได้ 3 วัน งูนี่กิ๋นได้ 2 วัน กันว่าจ๊างนี่ ปอดโต้ กิ๋นได้เป๋นอัน กิ๋นได้เมินเนาะ กิ๋นได้เมินนาน จิ๊นหนังตี้อันติดอยู่ตี้ก๋งสายธนูนี่เนาะ เป๋นเจื้อกนี่นะ เจื้อกหนังควายนี่กิ๋นได้วันเดียว หมากึ๊ดนะอั้นแล้วก็ โอ้ เฮาสมควรตี้จะกิ๋นหนังนี่เหียก่อน ก็เลยหมอบลงอะ ศรัทธาญาติโยม หมอบลงกับตื้น กับตื้นน่ะ กับตื้นสายธนูหั้นนะ ตื้นไปตื้นมา ตื้นมาตื้นไป สายธนูก็ปุดอะ พ อสายธนูปุ๊ดนี่ ด้ามธนูมันดีดอะ ศรัทธาญาติโยม ดีดบ่ดีดไปตางใดอะ ปุ๊บใส่หัวหมานะ โอ้ หมานะก็ดิ้นดะ ดะ ดะ ดะเนาะ เออ แปลว่าต๋ายไปเหีย ศรัทธาญาติโยมต้านตังหลาย ต๋ายตึงหมดอะ งูก็ต๋าย นายพรานก็ต๋าย จ๊างก็ต๋าย หมาก็ต๋าย โอ้ ต๋ายไปหมดอะ ส่วนเจ้าศรีวิชัยราชกุมารนี่อยู่บนห้างรอละ ตั้งแต่เมื่อเจ๊ายามงายจ๋นเถิงปอแลงปอค่ำแล้ว บ่หันยังนายพรานได้ปิ๊กมา ได้ยินก้าเสียงธนูหน้าไม้ตี้ได้ยิงไปสนั่นปั่นปื้น โอ้ แล้วหายไปตี้ไหน กึ๊ดใจ๋อย่างอั้นแล้วก็แป๋งใจ๋ดีสู้เสือ ลงจากห้างมา ปะเตียวซอกหานายพราน เตียวไปซื่อหน้าติ๊กๆ เนาะ เตียวไปซื่อหน้าไปลัดป่าลัดดงไป ก็ไปหันใส่ฮอยตี๋นจ๊างก็ตวยไป ใส่ฮอยตี๋นหมาก็ตวยไป ไปหันใส่ฮอยตี๋นนายพรานก็ตวยไป จ๋นไปหันใส่จ๊าง ไปหันใส่หมาจิ้งจอก ไปหันใส่งู ไปหันใส่อันด้ามไม้ธนู โอ้ เป๋นดีสังเวชเนาะ เป๋นดีสังเวชใจ๋ ต๋ายหมด ศรัทธาญาติโยม ก็เพราะว่าความโลภ ความโกรธ ความหลงเนาะ ราคะตัณหามาปิดปาก มาปิดปากปิดต๋า เออ นี่ก็ทำหื้อความหลงเนาะ โลภะคือความ โลภะความโลภ โมหะคือความหลงในจิตในใจ๋ ก็ทำหื้อได้ต๋ายไป ก็บ่ฮู้จะเยียะใดอะ ศรัทธาญาติโยม มันต๋ายไปหมดแล้ว ก็เลยตัดสินใจ๋ดั้นป่า เอาซื่อหน้าไปเป๋นหมาย ลัดดงลัดป่าไป เอาซื่อหน้าไปเป๋นหมาย ก็ไปลอดยังอาสรมของนารทฤๅษี ก็เลยไหว้ป้อฤๅษีว่า โอ้ ไหว้สาป้อฤๅษีเป๋นเจ้า ต้านนี่นี่ อยู่ในป่าในดงนี่ บ่เมื่อยบ่ไคหยังก้า นี่คงจะอยู่สุขสบายดีเนาะ ป้อฤๅษีเนาะ ป้อฤๅษีก็กึ๊ดว่า โอ้ จายคนนี้นี่เป๋นคนมีผญาปัญญา คงจะเป๋นจาติเจื้อวงศาแห่งเต๊าพญามหากษัตริย์ เป๋นจาติเจื้อแห่งเสนาอามาตย์ กำอู้ตี้ดี ก็เลยถามต่อไปว่า โอ้ ต้านนี่ลุกตี้ไหนมา เดินต้าเดินตางมาสู่ในป่าในดงตี้นี่ เป๋นลูกเต้าเหล่าหลานเหลนของใผ ยังมาเตียวมาคนเดียวบ่มีเปื้อนก้า อี้เนาะ เจ้าศรีวิชัยราชกุมารก็เลยเล่าตั้งแต่เก๊าสุดป๋ายหื้อฟัง แล้วก็ถามว่า โอ้ ไหว้สาป้อฤๅษีเป๋นเจ้า ต้านอยู่ในป่าในดงนี่นี่ หันก่อ หันเมียของข้าก่อ นางศรีไวกานี่ เดินต้าเดินตางผ่านมาตางนี้ก่อ โอ้ ข้านี่ก็ตุ๊กอกตุ๊กใจ๋ ซอกหา ซอกหานางศรีไวกา บ่ฮู้ว่าเป๋นต๋ายร้ายดีจาใด บ่ฮู้จะเป๋นต๋ายร้ายดี จะมีจีวิตอยู่ก็ว่าต๋ายอยู่ในป่าในดงนี้แล้ว ไหว้สาป้อฤๅษี ได้บอกหื้อข้ากำเต๊อะ เจ้าฤๅษีก็บอกว่า โอ้ นางศรีไวกาก็เตียวไปในป่าในดงไปก่อนหน้าต้านนี่ 2-3 วันดานา อี้เนาะ เพราะว่านางว่าจะไปบ้านไปเมือง นี่นางก็ฝากไว้นี่ ฝากปิ่นคำกับผ้าสไบไว้นี่ เอาไว้หื้อกับอันสามี อี้เนาะ จื้อว่าศรีวิชัยราชกุมาร เจ้าศรีวิชัยราชกุมารนี่เป๋นสามีของข้า กันว่าป้อฤๅษีได้หันยังเปิ้นว่าโตยหาก็ หื้อเอาปิ่นคำนี่นะ หื้อเอาปิ่นคำกับผ้าสไบนี่นี่ เอาหื้อกับเจ้าศรีวิชัยราชกุมาร แล้วบอกว่าข้าไปตางใดเดินตางไปตางใดกำเน่อ เจ้านารทฤๅษีก็ได้อู้ได้จ๋าหื้อฟังแล้วบอกว่านางศรีไวกาเนี่ยเดินตางไปตางเนี้ย หื้อต้านนี่นะ เดินตางไป เดินตางไปก็ ถ้าไปปะใส่บ้านน้อยเมืองใหญ่ก็ไปถามเขาหั้นเต๊อะ เขาตึงจะบอกว่านางศรีไวกานี่ นางศรีไวกานี่เป๋นอยู่ตี้ไหน พักอยู่ตี้ไหน แล้วเปิ้นก็ได้กล่าวเถิงว่า ในระหว่างตางนั้นนี่ มีนายพราน มีป้อก๊าเนาะ มีป้อก๊าขายหลัวอยู่คนนึ่ง เซาะหลัวมาขายตึงวันตึงวัน ก็มีงัวมีเกวียนเนาะ ลากไปในป่า ลากใส่ล้อตึงวันตึงวัน จ๋นมีวันนึ่งศรัทธาญาติโยม ป้อก๊าขายหลัวคนนั้นก็ไปหันใส่จระเข้ ในธรรมเปิ้นว่าจักเข้ ไปหันใส่จระเข้นอนอยู่ตี้แม่น้ำหั้น แม่น้ำนั้นก็แห้งแล้ว ป้อก๊าขายหลัวก็กึ๊ดเอ็นดูอะ ว่าถ้าป่อยไว้นี่นะ จักเข้ตั๋วนี้ก็จะต๋ายอะ เพราะว่าน้ำมันแห้งเนาะ เพราะว่าน้ำมันแห้ง ก็บ่ฮู้จะเยียะจาใด ก็เลยได้มัดนะ กั๋วจักเข้ขบก็กั๋วเนาะ กั๋วมันตกมันหล่นไปก็กั๋ว ก็เลยได้นำเอาเจื้อกมามัด จากลากจระเข้นั่นน่ะ จักเข้นั่นใส่ในเกวียน จ๋นไปเถิงยังตี้ของน้ำอันใส ก็ป่อยจักเข้นั้นลงไป จักเข้นั้นนี่บ่กึ๊ดเถิงบุญเถิงคุณน่ะ ศรัทธาญาติโยม บ่กึ๊ดเถิงบุญเถิงคุณหยังสักอย่างอะ กึ๊ดกะมีความโลภจะกิ๋นคนอย่างเดียว ก็เลยแป๋งโต้ษใส่เนาะ เลยแป๋งโต้ษใส่นายป้อก๊านั้นว่า โอ้ ต้านนี่ยังมาตาลุนอี้ล้ำเหลือ มามัดตั๋วข้าเฮาลุปอจะต๋ายนี่แล้ว กั๋นว่าข้าจะกิ๋นนี่ ต๋ามโต้ษตี้ต้านได้กระตำมาก็จะกิ๋นหื้อเสี้ยง กิ๋นหื้อต๋ายเหีย ป้อก๊าขายหลัวก็ว่า โอ้ ต้านนี่ยังมาบ่กึ๊ดเถิงบุญเถิงคุณของข้าสักหน้อย ข้านี่ได้จ้วยต้านนา ได้จ้วยต้านนี่ มาหวังจ้วยชีวิต แล้วอย่างใดจะมากิ๋นข้า อย่างใดจะมากิ๋นข้าหื้อต๋ายไปเหียก็ โอ้ มันบ่ใจ้ลายก้านี่ เอาอย่างอี้ไปถามคนผู้ฮู้ก่อน ถ้าคนผู้ฮู้นี่บอกว่า ข้านี่สมควรหื้อต้านกิ๋นนี่ ข้าก็จะปิ๊กปอกมาหื้อต้านได้กิ๋น กั๋นว่าข้านี่นี่ กั๋นว่าข้านี่บ่มีเนาะ บ่มีอันจีวิตเนาะ บ่มีบุญมีคุณได้ทำผิดกับต้านนี่ ข้าก็จะทำหื้อปิ๊กมากิ๋น กั๋นว่ากิ๋นแล้วนี่ ก็จะได้บ่เป๋นบาปเป๋นกรรม กั๋นว่าข้านี่มีบุญมีคุณ ข้านี่มีบุญมีคุณเนาะ ต๋ามถูกต้อง ข้าก็จะได้หื้อกิ๋นเนาะ ข้าก็จะปิ๊กมาอย่างเก่าเนาะ ข้าก็จะปิ๊กปอกคืนมาอย่างเก่า เพราะฉะนั้นนี่ศรัทธาญาติโยม ก็ได้ปริปูรณังเนาะ ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม จบลงไปเป๋นตี้เรียบร้อย เพราะฉะนั้นก็ธรรมผูกถ้วนตี้ 12 ก็ปริปูรณังจบไป ก็ก่อยฟังกั๋นไปเน่อ ศรัทธาญาติโยม ก่อยฟังกั๋นไป ผูกถ้วนตี้ 13 ในวันพุธหน้า ในวันพุธต่อๆ ไป มาเหลียวผ่อเวลาก็ต๋อนนี้ตี 4 กับ 41 นาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้โทรมาจ๋ากั๋นได้เน่อ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว ฮับสายแรก ฮับสายแรก เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ แม่ติ๋มอยู่บ้านอุโมงค์เน่อ แม่ติ๋มอยู่อุโมงค์ เจ้า อ๋อ ดูวันนั้นเนาะ มันไก๋เป้ยปะเมียปะจ๊ะ เออ ฟังต่อๆ ไป เจ้า เจ้า แม่โทรมาให้ก๋ำลังใจ๋ต้านเน่อ สาธุโมทนา จ้า กราบไหว้สานะ บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมกับต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า โอ้ ชัดเจนดีเน่อเจ้า ต้านพระครูเจ้า สาธุ เจ้า ขึ้น 98.75 วัดห้วยตองสักนะเจ้า ชัดเจนเนาะ ต้านพระครู เจ้า ชัดเจนดีเจ้า สาธุโมทนา ธรรมผูกนี้ก็โธ่ ธรรมผูกนี้ก็โธ่ เป๋นคนธรรมบ่ดี มันก็ไปต๋ายกั๋นหมดเนาะเจ้า นั่นน่ะ กึ๊ดบ่ดี นะ กึ๊ดบ่ดีก็ต๋ายกั๋นไป เออ ใจ๋บ่เป๋นบุญเป๋นกุศลก็ต๋ายไปหมดนะเจ้า แม่นแล้ว เจ้า เจ้า กราบไหว้สาเน่อ สาธุโมทนา เจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า พระครู แม่อุ๊ยดาว แม่บ่ได้ยินสักหน่อย มีกับเพลงอะ เออ เป๋นว่าอั้น บ่ได้ยินสักหน่อย ก่ำลังจะได้ยินนี่ก้า ก็อันเดาเอาว่าเวลาเมาะเอ๊ะ ถ้าพระครูสะดวก โอ้ เอาเป๋นจบละเอ๊ะกะ เป๋นว่าเดาเอา ไหวไปเนาะก็เป๋น ไหวไปเนาะก็เป๋นอัน แล้วก็ ตั้งงาน เดี๋ยวไหลไปเถิงเนาะก็เป๋นเพลงอะ เออ เป๋นว่า อั้น เปิ้นยังบ่ย้ายไปตี้อื่นอะ แต่เมื่อบ่ได้ยินอะ แดนดินถิ่นล้านนาน่ะ ท่านพระครู เออ เดี๋ยวต้านอาจ๋ารย์จะแก้ไขเนาะ เออ แล้วก็อัน เนี่ย อัน แล้วก็ตังเหนือเนี่ย มันเป๋นดังแต๊ๆ เปิ้นก่ำลังสวดอะ เออ เป๋นว่าอั้น เจ้า แม่อุ๊ยเดาเอาเน่อ เออ อันนี้เดาเอา เดาจั๊บพอดีนี่เนาะ เอามือแม่นนี่เนาะ เจ้า พอเวลาว่า เออ ถ้าจะสรุปเรื่องธรรมจบละไอ้เนาะ ได้ยินแต๊ เออ นะ เดี๋ยวต้านอาจ๋ารย์ได้เนาะ เดี๋ยวฝากต้านอาจ๋ารย์ไว้เนาะ เจ้า ถ้าตี 5 ไปปุ้นนี่มันถูกเรดิโอนี่ได้ยินชัดเจ้า อ๋อ สาธุ สาธุ เดี๋ยวจะบอกต้านอาจ๋ารย์ไว้เนาะ เจ้า มันเป๋นหนองกายอะเจ้า หนองกาย แล้วก็เอาไปเถิงน้อยเป๋นเพลงออกอะ โอ้ เพลงนี้ดังแต๊ แล้วเป๋นก๋ำลังใจ๋ให้พระครูอยู่นะเจ้า สาธุ เจ้า เอาครับ สายเจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่สีทร เจ้า วันนี้วิทยุบ่ดังเน่อ ได้ฟังตางเฟซนี่ วันนี้ฟังตางเฟซบุ๊กเนาะ เจ้า เดี๋ยวถ้าท่านออกจบรายก๋านแล้ว เดี๋ยวแม่สีทรจะโทรอู้หลังไมค์กำเดียวนะ ได้เลย เจ้า ไหว้สาเจ้า สาธุ 0865878177 0865878177 มีตังใดโทรมาได้เน่อ ฟังอยู่คลื่นตังใด อยู่ตี้ไหนตังใดก็โทรมาได้เน่อ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เจริญปอน เจริญปอน สาธุเจ้า แม่โทรจากตี้ไหน น้อม เวียงหนองล่อง แม่น้อมเนาะ เวียงหนองล่อง ชัดเจนดีเนาะ เจ้า เวียงหนองล่อง บ้านต้าจ๋าง บ้านต้าจ๋าง ชัดเจนดี ฟัง 98 เนาะ เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ติดต๋ามกู้ต๋นกู้องค์เจ้า ดีแล้ว ดีแล้ว เอาวิทยุเป๋นกู้ฟังกั๋นไป เจ้า สาธุ บุญฮักษาเน่อ เจ้า อ้าว ครับ สายเจริญปอน นมัสการครับ ครับ นมัสการครับหลวงพ่อ ฝนตกไหมนะ ไม่ตกครับผม มืดมาเฉยๆ แล้วก็หายไป อ๋อ อากาศเย็นๆ นะวันนี้ ครับ มันอากาศพอดี พอดี ไม่ตกอะ ครับ ครับ นมัสการครับ ครับผม นมัสการครับ อ้าว ฮับสายต่อไป เจริญปอน เจ้า จากตี้ไหน เจ้า แม่โทรจากตี้ไหน มาจากเมืองเป้าเจ้า เมืองเป้า เมืองเป้า บ้าน เจ้า บ้านศรีประดู่ บ้านศรีประดู่ ฟังกั๋น เจ้า อันนั้นฟัง 104 นะแม่เนาะ นมัสการ เจ้า ชัดเจนดีเจ้า สาธุ โมทนา บ่ตันได้ฟัง ฟังกั๋นตังป๋าย เออ เป๋นหยัง เป๋นหยัง เจ้า ยังดีตันอยู่ เจ้า สาธุ โมทนา เจ้า อนุโมทนาเจ้า อ้าว ไหว้สาเจ้า สาธุ เจ้า 0865878177 0865878177 อ้าว มีตังใด โทรเข้ามาได้เนอะ โทรเข้ามาได้เลย อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหนแม่ จากอันบ้านนาเหลืองเจ้า นาเหลือง เมืองน่านเนาะ เจ้า เมืองน่านเจ้า เมืองน่าน ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังชัดเจนดีเจ้า ฟังชัดเจนดี ฟังแต่เจ๊าละกา เจ้า ละม่วนดีเนาะ เออ ม่วนดี สาเจ้า สาธุโมทนา เจ้า เมืองน่านน่ะ อำเภอเวียงสา เจ้า อำเภอเวียงสาเนาะ นาเหลืองนอก นาเหลืองในตะปัวเนาะ เจ้า นาเหลืองห้วยม่วงเจ้า เอา นาเหลืองห้วยม่วง เจ้า สาธุโมทนาเน้อ เจ้า ไหว้สาเจ้า สาธุ ม่วน ม่วนก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านแม่สมมูล บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า ไร่ศิลาทอง แม่สมบูรณ์ เจ้า ชัดเจนดีเนาะ แม่สมบูรณ์เนาะ เจ้า ชัดเจนดีเจ้า ฟังก็ม่วนดี ฟังก็ม่วนดี โอ้ แถมเป๋น 10 ผูกปู้นกั๋นไหน โอ้ แถม 10 ผูกปู้นก่อน เฮาตื่นแต่ 4 โมงป๋ายแล้วอะ โอ้ 4 โมงป๋ายนี่เตศน์แล้วแหละเนาะ กั๋นนั่นแหละ เตศน์ก็ มันมาตื่นต๋อนนั้น มันตื่นตี 1 เนาะ เออ มันตื่นแต่มันหลับ มันเลยเวลาไปไงเนาะ เออ กั๋นนั่นแหละ เป๋นหยัง เป๋นหยัง เดี๋ยวก็ฟัง ปุ๊ดหน้าก็ฟังแถม เจ้า เจ้า ฟังมาวันละ หลังว่าแก้วมันกั๋นตื่นเจ้า แก้วกั๋นตื่น 2 โมงป๋ายเนี่ย เออ นั่นเอาร่างก๋ายว่าเนาะ เอามันพักผ่อน เจ้า เจ้า สาธุโมทนาเน้อ เอา ไหว้สาเจ้า อ้าว ฮับแถมสาย คือได้ 10 สาย อ่ะ เจริญปอน สาธุเจ้า จากตี้ไหน อันนี้ แม่ฟังตั้งเจ๊า ฟังปาลานดอยสะเก็ด ปาลานดอยสะเก็ด เจ้า ธรรมผูกนี้ยาวเนาะ โอ้ ยาว ตึงธรรมยาว เจ้า เรื่องก็ยาว เจ้า เจ้า ฟัง โอ้ ตั้งเจ๊ายาว เจ้า ชัดเจนเด้เนาะ ดอยสะเก็ดเนาะ ชัดเจนดีเจ้า สาธุโมทนา สาธุเจ้า ฟังตลอดเลย มีสายเข้ามาก็ฮับแถมสาย เออ หลุดไปหั้นละ เอ้า ถ้าหลุดไปก็ อัน ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน ก็เวล่ำเวลาก็ไล่หลังมานี่แล้ว เหลือแถม 3 นาที ก็จะได้คืนเวลาหื้อกับตางสถานีวิทยุนะ ต่อไป ก็มาสรุปสายก่อนเนาะ สายแรกก็แม่ติ๋มอุโมงค์ จังหวัดละปูน ก็บ่ใก้บ่ไก๋จากหริการามสันมณะเนาะ เปิ้นอยู่ตำบลอุโมงค์ อาตมาอยู่ตำบลต้นธง สายตี้สองจากแม่สุแก้ว บ้านศรีเตี้ย ศรีลาภรณ์ สายตี้สามจากแม่อุ๊ยอิน อำเภอเสมิง อันนี้แม่อุ๊ยกะเวลาเอา วันนี้วิทยุบ่ได้ยิน กะเวลาว่าสรุปธรรมจบเมื่ออี้ โอ้ อันนี้ตึงแฟนพันธุ์แท้ขนาดเนาะ กะเวลาถูกแม่นนี่นาเนาะ สายตี้สี่จากแม่ศรีธร ชัยปราการ สายตี้ห้าจากแม่น้อม เวียงหนองล่อง สายตี้หกจากหลวงพ่อปางโม่ เชียงดาว สายตี้เจ็ดจากเมืองป๊าว บ้านศรีประดู่ เมืองป๊าว สายตี้แปดจากนาเหลือง อำเภอเวียงสา จังหวัดน่าน สายตี้เก้าจากแม่สมบูรณ์ บ้านไร่ศิลาทอง สายตี้ 10 จากปาลาน เด็ดสะกอย ดอยสะเก็ด วันนี้ก็ได้อยู่ 10 สายเนาะ ศรัทธาญาติโยม แล้วก็ศรัทธาครูบาอาจ๋ารย์ตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาขอบคุณ ก่อนตี้รายก๋านจะได้ลาจากไป อาตมาภาพก็ขอฝากงานบุญเนาะ กับศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี ตลอดเถิงได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ก็เจิญจวนศรัทธาญาติโยมได้ร่วมงานบุญ งานฉลองปริญญาพุทธศาสตร์มหาบัณฑิต ปริญญาโท แล้วก็งานสรงน้ำพระธาตุเจ้าเจดีย์ศรีหริการาม วัดหริการามสันมณะ ตี้อาตมาภาพได้เป๋นเจ้าอาวาสอยู่ ได้ออกสถานีอยู่ ณ บัดเดี๋ยวนี้เนาะ ก็จะได้จัดงานประเพณีสรงน้ำพระธาตุ แล้วก็ลวดทำบุญฉลองปริญญาบัตรพุทธศาสตร์มหาบัณฑิต ปริญญาโทตี้ได้ฮับผ่านไปเมื่อปี๋แล้ว ลวดงานเดียว งานสรงน้ำกับงานฉลองปริญญาจัดเตื้อเดียวไปเลย ก็เจิญจวนศรัทธาญาติโยมได้มาร่วมกิ๋นร่วมตานกั๋นเนาะ ตังดอยสะเก็ดก็ดี ตังเวียงป่าเป้าก็ดี ตังลำปางก็ดี เมืองฝางชัยปราการก็ดี ตังเมืองน่านก็ดี มีจิตใจ๋เจตนามาร่วมงานกั๋นได้เนาะ ตี้วัดหริการามสันมณะ วัดของอาตมาภาพเนี่ย ตี้อาตมาภาพจัดรายก๋านออกรายก๋านอยู่ ก็ในวันตี้ 4 ในเมื่อค่ำยามแลงวันตี้ 4 ก็จะได้ทำบุญทักษิณา สำหรับวันตี้ 5 ก็จะได้สืบโหราชะต๋า แล้วก็สรงน้ำพระธาตุเจ้าเจดีย์ศรีหริการาม สำหรับศรัทธาญาติโยมมีจิตใจ๋เจตนาอยากจะร่วมทำบุญเป๋นเจ้าภาพสังฆทาน ชุดใหญ่ชุดละ 1,500 บาท ชุดน้อยชุดละ 500 บาท จะเป๋นเจ้าภาพภัตตาหารเพล ก็โต๊ะละ 1,200 บาท ก็แจ้งความประสงค์ แจ้งความจำนงกั๋นได้เนาะ ก็จะได้ประกาศอนุโมทนาหน้าเฟซบุ๊กของอาตมาภาพ ก็สามารถไปผ่อรายละเอียดได้ หรือว่าจะโทรมาหลังไมค์ หลังจากจบรายก๋านก็ได้ เอาละเนาะ ศรัทธาญาติโยม ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถมใหม่ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง